ޔާ ﷲ، ރަޙްމާންވަންތަ ރަޙީމްވަންތަ އިލާހު، އުޑުތަކާ ބިން މިސާލެއް ނެތި ހެއްދެވި އިލާހު، އިބަ އިލާހުގެ ހުސް ޠާހިރުވަންތަ ކަމާއި. އާދެ، އަޅުގަނޑުމެން ޞިއްޙަތާ ޢާފިޔަތުގާ ތިބޭ ހިނދު، މުޞީބާތާ ދަތިކަމުގެ ވަގުތުގާ ބޭނުން ހިފާނެ ހެޔޮ ޢަމަލުތަކެއް ރައްކާކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭނެ ކަމެއް. އެހެނީ ދަތިކަމާ މުޞީބާތުގެ ވަގުތުގާ ﷲ ގެ ރަޙްމަތް ފިޔަވާ، އިޚްލާޞްތެރިކަމާއެކު ކޮށްފާވާ ހެޔޮ ޢަމަލަކަށްވުރެ ފައިދާ ކުރާނެ އެއްޗެއް ނުވާތީ، މާތް ނަބިއްޔާ ޔޫނުސް ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، فلولا أنه كان من المسبحين للبث في بطنه إلى يوم يبعثون. ފަހެ ކަލޭގެފާނު ގިނަގިނައިން ތަސްބީޙަ ކިޔާ މީހުންގެ ތެރެއިން ނުވިނަމަހީ، މަޙްޝަރު ދުވަހާ ހަމަޔަށް އެ މަހުގެ ބަނޑުގެ ތެރޭގާ އެ ކަލޭގެފާނު ވެއްޖައީހޭ. އާދެ، ބޮޑުމަހުގެ ބަނޑުގާ އެ ކަލޭގެފާނު ސަލާމަތަށް އެދި ދުޢާ ކުރެއްވި ހިނދު، އެ ކަލޭގެފާނަށް މަންފާ ކުރި އެއް ހެޔޮ ޢަމަލަކީ، ހެޔޮ ޙާލުގާ ގިނަގިނައިން ތަސްބީޙަ ވިދާޅުވެ އުޅުއްވުން.